各位早晨，今日係6月1號星期六，歡迎收睇香港早晨。早晨，蔡生。早晨，彭建華。3號強風信號生效喎。係啊，至少會維持至中午㗎。預測方面，吹清勁至強風程度南至西南風，高地間中吹烈風，稍後風勢會逐漸緩和。多雲，間中有狂風驟雨同埋幾陣雷暴，雨勢有時頗大，最高氣温大約28度，海有大浪同埋湧浪。展望未來1、2日仍然會有驟雨，下星期中期東風增強。但係今朝早嘅重點新聞：3號強風信號生效，天文台預料3號信號至少維持至到正午嘅12點。詳細內容：3號強風信號生效，天文台預料3號信號至少維持至到正午12點。尖沙咀凌晨落住大雨。唔少市民擔遮或者要着雨褸。天文台凌晨3點25分一度發出黃色暴雨警告信號，到5點40分取消。熱帶風暴馬力斯已經喺廣東省陽江市登陸，目前集結喺香港以西大約240公里，預料向東北偏北移動，時速大約係18公里，移入廣東內陸。按照現時嘅預測路徑，馬力斯會移向清遠一帶。喺中午前後喺本港西北大約200公里掠過。天文台預料3號信號至少維持至正午12點，之後係咪會改發1號戒備信號，將會視乎馬力斯喺內陸嘅減弱程度同本港嘅風力變化。教育局宣布，幼稚園、肢體傷殘兒童學校同智障兒童學校今日停課。喺澳門，3號風球仍然生效。氣象局話，隨住熱帶風暴馬力斯逐漸移近廣東沿岸，澳門嘅風力會開始增強。當馬力斯移入內陸之後，受佢嘅偏南氣流相關嘅強雨帶影響，今日嘅凌晨至朝早會出現持續嘅大雨同短時強陣風，雨勢有時頗大同有雷暴，單日累積雨量可能超過100毫米，低洼地區有機會會出現水浸，但氣象局預計發出8號風球嘅機會較低。馬力斯成為今年第一個喺內地登陸嘅熱帶氣旋。受馬力斯外圍環流影響，廣州中午雨勢增強。氣象部門話，預料到星期日清晨，廣東南部市縣同河源、梅州會落暴雨，局部地區有特大暴雨。南海北部、廣東沿岸海面會有7到9級大風。其中深圳嘅不穩定天氣會持續到下個星期3，期間會有大暴雨，風勢強勁。深圳鐵路部分列車停運或者延誤。深圳航空星期5有過百班航班取消。台山市全市中小學、幼兒園全日停課。數據顯示，馬力斯登陸時間較往年第一個登陸內地嘅熱帶氣旋平均提早20幾日，而喺南海生成嘅馬力斯由生成到登陸嘅時間短，因此強度會較西北太平洋嘅風暴弱。無線電視記者曹家永報導。